So next we will move on to the topic of కన్ఫ్యూజన్ కషాయం ఎలా చేసుకోవాలి అనేది ఒక పెద్ద కన్ఫ్యూజన్ గా అదే చెప్పాను కదా. సింప్లెస్ట్ థింగ్స్ ని మనం అందరూ కాంప్లికేట్ చేసుకొని కన్ఫ్యూజన్ చేసుకుంటాం. కాంప్లికేటెడ్ గా ఉంటే తొందరగా అర్థమవుతుంది. సో కషాయం ఎలా చేసుకోవాలి, కషాయం అంటే ఏమి, ఎందుకు కషాయం తీసుకోవాలి అనే దాని గురించి స్పీక్ ఫర్ నెక్స్ట్ 5 to 10 minutes. సో కషాయం అంటే ఏమి? ఫస్ట్ థింగ్, ఒక గ్లాసు నీళ్లు తీసుకోండి. అరౌండ్ 150 ml to 200 ml ఆఫ్ వాటర్ తీసుకోండి. దానికి పెద్ద ఆకు అయితే ఒక ఆకు 2 ఆకు చాలు. పెద్దది రావి ఆకు పెద్దగా వస్తుంది, ఒక ఆకు అయితే చాలు. మీకు మీడియం సైజ్ అంటే 3-4 ఆకులు వేయండి. చిన్న చిన్న ఆకులు అనుకోండి, కొత్తిమీర లాంటిది, అప్పుడు సగం పిడికిడంత, మీకు సగం పిడికిడంత ఒక్కరికి సరిపోతుంది. సో ఆకుని బాగా కడిగి పెట్టుకోండి. నీళ్లు ఉడికించేదానికి స్టవ్ పైన పెట్టండి. బబుల్స్ వచ్చిన తర్వాత ఆకులు కడిగిన దాన్ని వేసేసి సిమ్ లో 4 నుంచి 5 నిమిషాలు ఉడికించండి. దాని తర్వాత ఆఫ్ చేసేసి మూత ఉంచి అలాగే ఒక 5-6 నిమిషాలు లెట్ ఇట్ రెస్ట్ ఫర్ సమ్ టైం. తర్వాత ఫిల్టర్ చేసుకోండి. అవసరం ఉన్న కషాయానికి కొన్నే చేదు ఉంటాయి, అన్ని చేదేం ఉండవు. సో ఆ చేదు ఉండే కషాయానికి బెల్లం వేసుకొని తీసుకోవచ్చు. తాటి బెల్లం పాకం వేసుకొని రెడీ చేసి పెట్టుకుంటే వేసుకొని తాగేది. అంతే, వెరీ సింపుల్ ప్రొసీజర్. 200 ml వాటర్ ని 100 ml వరకు ఉడికించాలి, లేకుంటే ఆకుల్ని మిక్సీలో వేసి పేస్ట్ చేసి దంచి జ్యూస్ లాగా చేసి అంతా చేసుకొని చేదుగా చేసుకొని తాగాల్సిన అవసరము లేనే లేదు. అలోవెరా మీరు మొత్తం దాన్నే ఒక 2-3 పీసెస్ ఇంత సైజ్ ది వేసేసి ఉడికించితే చాలు. బయట తోలు తీయాల్సిన అవసరం లేదు. తినేటప్పుడు తీయాల్సి ఉంటుంది, మేము తినమనట్లేదు. కషాయానికి అదేమి చెడ్డది చేయదు. యూ కెన్ జస్ట్ డైరెక్ట్లీ పుట్ ఇట్ ఇన్ టు వాటర్, తీసేసి సేమ్ ప్రొసీజర్. సో ఇప్పుడు కట్ చేసింటారు కదా, అవుతుంది చాలా. అంతలో నీళ్ళకి రావాల్సిన అంశాలు వచ్చేసి ఉంటాయి. ఫిల్టర్ చేసి తాగండి, నో ప్రాబ్లం. సో పసుపు కషాయం అంటే ఏం చేసుకోవాలని కొంచెం డౌట్ వస్తుంది. సో పచ్చి కొమ్ము దొరికితే బెస్ట్. అది దొరకలేదంటే ఎండించిన కొమ్మైనా ఓకే. అది దొరకలేదంటే ప్యూర్ మీకు దొరికితే పౌడర్ పసుపు అయినా ఓకే, ఏదైనా వాడచ్చు. సో మెంతులు కషాయము, జీలకర్ర కషాయము, ఆవాల కషాయం అని లిస్ట్ లో రాసింటారు. సో మెంతులు అంటే ఒక చెంచా మెంతులు కొంచెం అలా దంచేసి వేయండి. పౌడర్ చేయాల్సిన అవసరం లేదు, ఊరికే అలా దంచి. జీలకర్ర అయినా ఒక చెంచా తీసుకొని కొంచెం అలా దంచి నీళ్ళలో ఉడికించేది. సో కషాయం చేసే విధానం ఇది. చాలా వేడిగా తాగకండి, గోరువెచ్చగా చేసుకొని కొంచెం చల్లారిన తర్వాత తాగేది మంచిది. పొద్దున్న చేసిన కషాయం మధ్యాహ్నం వరకు పెట్టుకొని తాగొచ్చు, ఏమీ ప్రాబ్లం లేదు. అప్పటికప్పుడే చేసుకోవాలని కాదు. కొందరు ఆఫీస్కి వెళ్తాము, ఆఫీస్ లో అందరూ కాఫీ టీ తాగుతుంటారు, అప్పుడు తాగాలనుకుంటే నాకు కషాయం ఉండదు అంటారు. సో ఫ్లాస్క్ లో వేసుకొని తీసుకెళ్లి అప్పుడు కూడా తాగొచ్చు, నో ప్రాబ్లం. మందుగా కషాయం పనిచేసేదానికి మీరు ఎంప్టీ స్టమక్ లో తీసుకోవాలి. అంటే తినే ముందు తీసుకున్నప్పుడే అది మందుగా పనిచేసేది. మీకు కాఫీ బదులుగా తాగేదానికి ఎప్పుడు తాగినా ఓకే, ఏమి ఇబ్బంది చేయదు. రోజుకు 3-4 సార్లు తాగినా పర్వాలేదు. బట్ మోస్ట్ మెడిసినల్ ఎఫెక్ట్ మీకు ఉండేది మార్నింగ్ ఎంప్టీ స్టమక్ తీసుకున్నప్పుడు బెస్ట్ ఎఫెక్ట్. ఓకే, సో ఖచ్చితంగా పొద్దున్న తీసుకోండి. మళ్ళా రిపీట్ తీసుకోవాలనుకుంటే తీసుకోవచ్చు, నో ప్రాబ్లం. ఓకే, సో నెక్స్ట్ థింగ్, కషాయమే ఎందుకు తీసుకోవాలి? ఈ పుదీనా ఆకు మంచిది, నేను అలాగే తింటే పర్వాలేదా? కరేపాకు మంచిది, తినేయచ్చా అని చాలా మంది అడుగుతారు. సో మన దేహంలో more than 75% ఆల్మోస్ట్ నీళ్ళే ఉంది. సో ఏదైనా పదార్థం మేము నీళ్ళ ద్వారా తీసుకున్నప్పుడు మందుగా ఈజీగా పనిచేస్తుంది. సో దట్ ఈస్ ద రీజన్ వి ఆల్వేస్ అడ్వైస్ కషాయంగా తీసుకోండి అని. అండ్ కొందరికి ఇప్పుడు చెప్తాం గోంగూర కషాయం మంచిది, వారం మొత్తం గోంగూర తీసుకుంటే హీట్ అవుతుంది అని అంటారు. గోంగూర తింటే హీట్ అవుతుంది, కానీ మీరు కషాయం రూపంలో తీసుకున్నప్పుడు అలాంటి ఎఫెక్ట్స్ మినిమైజ్ అవుతూ వస్తాయి. సో యూ గెట్ ద గుడ్ ఎలిమెంట్, బట్ యు ఆర్ లీవింగ్ అవుట్ ద మీకు ఇబ్బంది చేసేలాంటి విషయాల్ని ఆల్మోస్ట్ 99% అవాయిడ్ చేస్తున్నారు. ఇంకో మూడో
చాలా ఇంపార్టెంట్ విషయం. ఎందుకు కషాయంగా తీసుకోండి అంటున్నా అంటే, ఇప్పుడు మీ రూమ్ దగ్గర వెళ్తూ ఒక తీగ ఉంది, దాన్ని చాలా మంది తమలపాకు అనుకొని ఒక ఆవిడ మీ బ్యాచ్ కంటే 3-4 బ్యాచెస్ ముందు వచ్చిన ఆవిడ తీసుకొని తినేసింది. అది కాదు తమలపాకు, కాదు అది పెప్పర్. ఇప్పటి కూడా ఉంది అక్కడ, మిరియాలు కూడా ఉంది. ఆ తింటే నోరంతా కాలిపోయింది. మళ్ళా 3-4 రోజులు ఓన్లీ పెరుగన్నము, జావా, మజ్జిగ మాత్రమే తీసుకునేదానికి అయింది. ఏం ఉప్పు కారం తగిలినా కాలిపోయింది నోరు, అలా అయింది. ఎందుకంటే మేము సరిగ్గా ఐడెంటిఫై చేయలేకపోతున్నాం. ఓకే, మిరియాల ఆకు, పిప్పలి ఆకు నోరు కాల్చిందంటే ఏమి కష్టం చేయలేదు, అదర్వైజ్ షీ వాజ్ ఓకే, ఇట్ వాజ్ గోయింగ్ టు గెట్ ఓకే. కానీ కొన్ని చెట్లు మనకు తెలియకుండా తీసుకుంటే దాంట్లో విషం అంశం కూడా ఉండొచ్చు బై ఛాన్స్, ఇఫ్ వీ డు నాట్ know how to recognize properly. But most poisons are 99.9% soluble in fat and not in water. సో నీళ్ళలో ఉడికించి తీసుకున్నప్పుడు అలాంటివన్నీ మినిమైజ్ చేస్తున్నాం. అయితే బేదలు కావచ్చు, వాంతి కావచ్చు, వెళ్ళిపోతుంది, కానీ మనకు విషంగా ఏమీ పని చేయకుండా ఉంటుంది. ఈవెన్ ఇఫ్ యూ హ్యావ్ టేకెన్ అ రాంగ్ పాయిజనస్ ప్లాంట్ వెన్ యూ టేక్ ఇట్ ఇన్ ద ఫార్మ్ ఆఫ్ కషాయం. దాంట్లోనే పాలు వేసేస్తే డేంజర్, పాలలో ఫ్యాట్ అంశం ఉంటుంది. చాలా మంది కషాయానికి ఒక 2 చుక్కలు పాలు వేసుకొని తాగుతామని అంటారు. సో పాలు వేస్తే ఫ్యాట్ అంశం వచ్చేస్తుంది, మీకు విషాలు కూడా కరిగిపోతాయి. సో దిస్ ఇస్ ద రీజన్ వై కషాయం తీసుకోండి. మంచి అంశాలు వస్తాయి, చెడ్డ అంశాలు రావు, బ్యాడ్ ఎఫెక్ట్స్ ఉండవు, మినిమైజ్ అవుతాయి. రాంగ్ మెడిసిన్ మీరు ప్లాంట్ ఐడెంటిఫికేషన్ తప్పిపోయినా మీకు ప్రాబ్లం కాకుండా ఉంటుంది. అండ్ మోస్ట్ ఎఫెక్టివ్ బికాస్ మన దేహంలో నీళ్లు భాగమే ఉంది. సో నీళ్ళలో కరిగించుకొని మందు అంశాలు తీసుకున్నప్పుడు మోర్ మాక్సిమం మీకు బెనిఫిట్స్ దొరుకుతాయి. ఓకే, సో ఇలా కషాయాల గురించి చెప్పినప్పుడు ముఖ్యంగా ఇమ్యూనిటీ సిరీస్ అనేది అందరికీ అవసరమైన కషాయాల లిస్ట్. సో స్టార్టింగ్ ఫ్రమ్ చిన్న గడ్డి గరిక, నెక్స్ట్ బర్ముడా గ్రాస్, వీట్ గ్రాసెస్, తులసి, తిప్పతీగ, కానుగ, బిల్వ, వేప, రావి. ఈ సిరీస్ ఆల్మోస్ట్ మీ దేహంలో అన్ని అంగాల్ని కవర్ చేస్తుంది. అంటే గరిక, బిల్వ, రావి హార్ట్ కి పనిచేస్తుంది, తులసి, కానుగ మీ రెస్పిరేటరీ సిస్టమ్ కి పనిచేస్తుంది, కానుగ, బిల్వ మీ స్కిన్ కి పనిచేస్తుంది, తిప్పతీగ రక్తాన్ని శుద్ధం చేస్తుంది, జిఐటి కి కూడా మంచిది. సో ఈ సిరీస్ ఆల్మోస్ట్ మొత్తం అన్ని దేహాల భాగాలకి పనిచేస్తుంది. గరిక, బర్ముడా గ్రాస్, తులసి. గరిక is good for blood thinning effect, heart కి మంచిది. సో తులసి is అందరికి తెలుసు, హోలీ బేసిల్, రెస్పిరేటరీ కంప్లైంట్స్ కి మంచిది. తిప్పతీగ is a blood purifier, ఇన్ఫెక్షన్స్, జ్వరాలు ఉన్నప్పుడు బాగా పనిచేస్తుంది తిప్పతీగ. అండ్ జిఐటి ఆల్సో ఇట్ వర్క్స్. కానుగ, పొంగిమియా ఇంగ్లీష్ లో, ఇది స్కిన్ ప్రాబ్లమ్స్ కి చాలా మంచిది. ఆల్సో అడిక్షన్స్ ని తగ్గిస్తుంది. సో ఏదైనా అడిక్షన్ ఉండొచ్చు, కాఫీ, టీ ఇస్ ఆల్సో అన్ అడిక్షన్. రోజు తాగాలి అనిపించేది, కాఫీ, టీ ఆల్సో అడిక్షన్. మీరు దాని బదులుగా కానుగాకు వాడుతుంటే కషాయము ఆ క్రేవింగ్ తగ్గుతుంది. సిగరెట్ అడిక్షన్, ఆల్కహాల్ అడిక్షన్, డ్రగ్స్ అడిక్షన్ కి కూడా తగ్గించే శక్తి కానుగ కషాయంలో ఉంటుంది. బిల్వం, పేరు ఇంగ్లీష్ లో గుర్తురాలేదు, ఇది కూడా హార్ట్ అండ్ బ్లడ్ కి చాలా మంచిది. వేపాకు నీమ్, స్కిన్ ప్రాబ్లమ్స్, రిప్రొడక్టివ్ ఆర్గన్స్ కి మంచిది. రావి, పీపుల్, ఆల్సో గుడ్ ఫర్ ఇన్ఫర్టిలిటీ ప్రాబ్లమ్స్, రిప్రొడక్షన్, హార్మోన్ ఇంబ్యాలెన్స్, థైరాయిడ్ ఇష్యూస్, హార్ట్ ఇష్యూస్ అన్ని దానికి మంచిది. సో ఇవి 7 కషాయాలు. వి సజెస్ట్ 1 week ఈచ్. సో ఇమ్యూనిటీ పిల్లలకి తక్కువ ఉండే వాళ్ళకి దిస్ విల్ గివ్ అ బూస్ట్ టు ద ఇమ్యూనిటీ.
ఇప్పుడు చికెన్ గున్యా వచ్చింది, డెంగ్యూ అవుట్ బ్రేక్ వచ్చింది, H1N1 అందరికి స్కేర్ వచ్చింది. అప్పుడు మీరు అన్ని మూడు రోజులు చేస్తే విత్ ఇన్ 21 days యూ కెన్ బూస్ట్ యువర్ ఇమ్యూనిటీ అండ్ బీ షూర్ నాకు దోమ ఖర్చునా నాకు ఏమి కాదు అనేది కాన్ఫిడెన్స్ వస్తుంది మీరు రెగ్యులర్ గా ఈ కషాయాలు వాడుతుంది. ఓకే, దిస్ ఇస్ అబౌట్ ద ఇమ్యూనిటీ సిరీస్.